నీ మీద 8 మంది ప్రాణాలు నిలబడ్డాయి, ముగ్గురు వాళ్ళతో కలిపి. అసలు హాయ్ హలో నమస్తే గాయస్. ఈరోజు మనం వచ్చేసి నయాగ్రా వాటర్ ఫాల్స్కి వెళ్తున్నాము. అదేనండి మన ఇండియన్ నయాగ్రా వాటర్ ఫాల్స్, మన జగదల్పూర్లో ఉన్న చిత్రకోట్ వాటర్ ఫాల్స్. సో టైం అయితే 8:45 అయింది. సో 9:20కి మన ట్రైన్. సో ఆన్ ది వేలో వెళ్తుంటే మన రైల్వే స్టేషన్ రోడ్ అయితే కలర్ఫుల్గా లైటింగ్స్తో వెలిగిపోతుంది. సో మేము వచ్చేసి కిరందోల్ ఎక్స్ప్రెస్లో వెళ్తున్నాం. అది మన వైజాగ్ నుంచి కిరందోల్ వెళ్తుంది. సో ఆన్ ది వేలో జగదల్పూర్లో ఆల్టింగ్ అయితే ఉంది. సో అక్కడే మన చిత్రకోట్ వాటర్ ఫాల్స్ అయితే ఉన్నాయి. అండ్ ఈ వీడియో అండ్ ఈ జర్నీ కోసం డీటెయిల్ డిస్క్రిప్షన్స్ కోసం లెట్స్ గెట్ స్టార్ట్ దిస్ వీడియో. సో టైం అయితే 9:55 అయింది. మన యాక్చువల్ ట్రైన్ టైమింగ్స్ వచ్చేసి 9:20కి అయితే ట్రైన్ స్టార్ట్ అవ్వాలి. బట్ నియర్లీ 35 minutes ట్రైన్ లేట్ అయింది. చూడాలి మరి రేపు మార్నింగ్ ఏ టైంకి రీచ్ అవుతామో. సో ఐ హోప్ టైంకి రీచ్ అవ్వాలనుకుంటున్నాం, బికాజ్ షెడ్యూల్లో ఏమాత్రం చేంజెస్ లేకుండా ఆన్ టైం రీచ్ అవుతాం అనుకుంటున్నాం. సో ఓకే గాయ్స్, సో లెట్స్ మీట్ టుమారో మార్నింగ్. సో గుడ్ నైట్. గుడ్ మార్నింగ్ గాయ్స్. టైం అయితే 5:35 అయింది. మనమైతే జగదల్పూర్కి ఇంకొక 10 kilometers దూరంలో ఉన్నాము. ఫైనలీ రీచ్ జగదల్పూర్. టైం వచ్చేసి 5:40 అయింది. యాక్చువల్ ట్రైన్ టైం అయితే 4:50, బట్ మేము 5:40కి రీచ్ అయ్యాం. లైక్ నియర్లీ 1 hour లేట్ అయింది ట్రైన్. సో ఈరోజు మనమైతే జగదల్పూర్ నుంచి ఫస్ట్ అయితే చిత్రకోట్ వాటర్ ఫాల్స్ వెళ్తున్నాం. నెక్స్ట్ వచ్చేసి తిరాగత్ వాటర్ ఫాల్స్కి వెళ్తున్నాం. మేమైతే చాలా టైర్డ్ అయిపోయాం. నైట్ అంతా సరిగ్గా నిద్ర కూడా లేదు, అండ్ దట్టు ట్రైన్ కూడా చాలా లేట్ అయింది. సో మేమైతే స్టేషన్ నుంచి బయటకు వచ్చాము, ఏమన్నా ఫ్రెష్ అప్ అవ్వడానికి ఏమన్నా హోటల్ లాంటిది ఏమన్నా తీసుకుందామని చెప్పి. బట్ బయటికి రాగానే దగ్గరలో అయితే నియర్లీ ఒక హాఫ్ కిలోమీటర్ వాక్ చేస్తే కానీ మెయిన్ రోడ్ రాదు. సో అలా వాక్ చేస్తుంటే మాకు మధ్యలో అయితే మంచి సీనరీస్ అయితే ఉన్నాయి. అండ్ మనకు వాక్ వేలో అయితే ఫస్ట్ మనకి రైల్వే క్వార్టర్స్ అని, ఆఫీసెస్, గెస్ట్ హౌసెస్ ఉన్నాయి. సో ఫైనలీ మాకైతే ఒక డార్మెటరీ దొరికింది నియర్లీ 1 kilometer వాక్ చేసిన తర్వాత. అండ్ ఇక్కడ పర్ హెడ్ 100 rupees అయితే ఛార్జ్ చేస్తున్నారు. సో ఈ డార్మెటరీ వచ్చేసి మన మెయిన్ బస్ స్టాండ్ ఆపోజిట్లో ఉంది. దిస్ ఈస్ వెరీ రీజనబుల్. Finally, all set to go to Chitrakote waterfalls. Hi friends. Sir, ada cartoon ఆన్ ది వేలో మాకైతే ఒక ఆంధ్ర టిఫిన్ బండ్ అయితే కనిపించింది. సో ఇక్కడ ముగ్గురు అమ్మాయిలు, ఒక అతనైతే ఈ హోటల్ని రన్ చేస్తున్నారు. మేము ఇడ్లీ ఆర్డర్ చేస్తే వాళ్ళు ఆటోమేటిక్గా సాంబార్ ఇడ్లీ అని చెప్పి సాంబార్ ఇంకా ఏదో సమ్ రెడ్ చట్నీ వేసి ఇచ్చారు. టేస్ట్ అయితే అదిరిపోయింది అండ్ ప్రైజెస్ కూడా చాలా రీజనబుల్గా ఉంది. అండ్ బౌల్ ఇడ్లీ వచ్చేసి జస్ట్ మనకి 20 rupeesలో అవైలబుల్ ఉంది. తర్వాత మేము దోశ ఆర్డర్ చేసాము అండ్ మసాలా దోశ ఆర్డర్ చేసాం. యాక్చువల్లీ మసాలా దోశ అంటే ఎక్కువ మసాలా ఇస్తారేమో అనుకున్నాం, బట్ చిన్న మసాలాని మంచిగా ఒక ఫైన్ లేయర్గా స్ప్రెడ్ చేసి చాలా డిఫరెంట్గా అండ్ యూనిక్గా కూడా అనిపించింది. దోశ టేస్ట్ మాత్రం అదిరిపోయింది ఫ్రెండ్స్. అండ్ మన ఊరు కాకపోయినా సరే మన తెలుగువారి దోశ, ఇడ్లీ ఇంత టేస్టీగా దొరుకుతుందని అయితే మేము అసలు అనుకోలేదు. విత్ వెరీ రీజనబుల్ ప్రైజెస్. దోశ వచ్చేసి మనకి జస్ట్ 40 rupeesలో అవైలబుల్ ఉంది, విచ్ ఈస్ రియల్లీ వర్త్. నాకైతే ప్రైస్కి వర్త్ అనిపిస్తుంది. దోశ అయితే చాలా ఫైన్ అండ్ చాలా టేస్టీగా ఉంది. మీరు కూడా డెఫినెట్గా ట్రై చేయండి. అండ్ వీళ్ళ టిఫిన్ బండి పక్కనే మనకి టీ స్టాల్ కూడా అవైలబుల్ ఉంది. ఇంకొక 10 kilometers దగ్గరలో అయితే ఉన్నాం. ఫైనలీ ఆల్మోస్ట్ చిత్రకోట అయితే మనం రీచ్ అయ్యాం. నేనైతే చాలా ఎగ్జైటింగ్గా ఉన్నాను. అక్కడికి వెళ్ళిన తర్వాత కలుద్దాం. మనమైతే చిత్రకోట్ రీచ్ అయిపోయాం అండ్ ఇక్కడ మన వెహికల్ పార్కింగ్ ఛార్జెస్ అయితే చూడొచ్చు. మన వెహికల్ అయితే పార్క్ చేసి చిత్రకోట్ వాటర్ ఫాల్స్కి వెళ్తున్నాము. అండ్ మన పార్కింగ్ దగ్గర నుంచి నియర్లీ ఒక 1 kilometer వాక్ ఉంటుంది. అండ్ వాక్ వేలో అయితే మనకి మంచిగా హ్యాండీక్రాఫ్ట్స్ ఎక్కువగా ఇష్టపడే వాళ్ళైతే మంచిగా షాపింగ్ చేసుకోవచ్చు. సో వెళ్తున్నప్పుడు మనకైతే రోడ్కి 2 sides మనకి హ్యాండీక్రాఫ్ట్స్, మ్యూజియంస్, ఎగ్జిబిషన్స్ టైప్ అయితే ఉన్నాయి. సో ఒక షాప్కి అయితే మనం వచ్చేసాము. ఇక్కడైతే మంచిగా బ్యాంబూ షూట్స్తో డిఫరెంట్ హ్యాండీక్రాఫ్ట్స్ అయితే కనిపించాయి. ये क्या? ये भी सांभरानी? वो भी? ये पालगुंडी। किस लिए? इसका हलवा बनता है। अच्छा, दूध में बना।
ये मीठा होता है या ఫిఫ్టీ అదే కదా సాంబ్రాణి అంట, దాంతో హల్వా ఏదో చేస్తారంట. పాల్పిట్ట సార్ పాల్పిట్ట సార్ ఇక్కడ తెలుగు వచ్చా? So guys, finally we reached. చూసారు కదా గాయస్, వాటర్ ఫాల్స్ అయితే చాలా బ్యూటిఫుల్గా ఉంది అండ్ నేనైతే చాలా ఎక్సైటింగ్గా ఉన్నాను. అండ్ ఎంట్రన్స్లో మనకి ఇక్కడ ఒక గైడ్ కూడా అవైలబుల్ ఉంది, లైక్ చిత్రకోట్ గురించి క్లియర్ డిస్క్రిప్షన్, లైక్ దాని డెప్త్ ఎంత ఏంటి అని క్లియర్ డిస్క్రిప్షన్ అయితే ఇక్కడ అవైలబుల్ ఉంది. అండ్ ఇంకొక ఇంట్రెస్టింగ్ థింగ్ ఏంటంటే ఈ బస్తర్లో నాకు చాలా నచ్చింది, వీళ్ళు నేచర్కి చాలా ఇంపార్టెన్స్ ఇస్తారు. అండ్ ఎక్కడ చూసినా మనకి స్వచ్ఛ బస్తర్ అని చెప్పి ఇక్కడ హోర్డింగ్స్ కూడా కనిపిస్తాయి. సో ఎంత ఇంపార్టెన్స్ ఇస్తున్నారంటే నేచర్కి, నాకు చాలా ఇంట్రెస్టింగ్ అనిపించింది. సో నెక్స్ట్ మనం అలా కిందకి నడుచుకొస్తే కొంచెం ఒక స్టెప్ వాక్ వేలా ఉంటుంది. సో అలా కిందకి వస్తే ఇక్కడ మనం డైరెక్ట్గా వాటర్ ఫాల్స్ వ్యూ అయితే చూడొచ్చు. అండ్ ఇక్కడ నుంచే మన బోట్ జర్నీ అయితే స్టార్ట్ అవబోతుంది. అండ్ ప్రైజింగ్ వచ్చేసి మనకి పర్ హెడ్ 50 రూపీస్ వీళ్ళు ఛార్జ్ చేస్తున్నారు. ఇది నాన్ సీజన్ కాబట్టి, ఒకవేళ సీజన్ అయితే పర్ హెడ్ 100 రూపీస్ ఛార్జ్ చేస్తారు. సో వీళ్ళైతే మంచిగా సేఫ్టీ పారామీటర్స్ అన్నీ ఫాలో అవుతున్నారు అండ్ సేఫ్టీ పారామీటర్స్లో ఎలాంటి కాంప్రమైజ్ అవ్వకుండా. అండ్ ఈ ట్రిప్లో నాకు ఒక మంచి ఎంటర్టైనర్ ఆఫ్ ద ట్రిప్ అయితే ఆ డాగీ. యాక్చువల్లీ క్లియర్ వీడియో అయితే తీయడం అవ్వలేదు, బట్ డాగీ ఎంటర్టైన్మెంట్ అయితే సూపర్ ఉంది. ये डेप्थ कितना का है? 70-80 डेप्थ अंट जस्ट 70-80 చూద్దాం, వీలైతే ఇంకోసారి వెళ్దాం. ధర్మాను నింజోతు ధర్మా, నీ మీద 8 మంది ప్రాణాలు నిలబడ్డాయి, ముగ్గురు వాళ్ళతో కలిపి. హలో, హాయ్ చెప్పండి అందరూ. ఎలా ఉంది మీ ఫీలింగ్? హాయ్ ఫ్రెండ్స్. తీసుకెళ్ళారా అంటారు. ఇప్పుడు అక్కడ ఏమైతారు మీరు? స్వాతి కళ్ళు మూసుకో, స్వాతి బెండ్ అయిపో. వీడియో మొత్తం స్నో అయిపోయింది. बहुत असला
నిజంగా వాటర్ ఫాల్స్ ఎక్స్పీరియన్స్ అయితే చాలా బాగుంది ఫ్రెండ్స్. నాకైతే 2-3 టైమ్స్ ట్రై చేయాలనిపించింది. అండ్ వీళ్ళైతే టైం లిమిట్ వచ్చేసి 10 minutes పెట్టారు. అండ్ కావాలనుకుంటే మనకి ఇంకా డెప్త్ అయితే తీసుకెళ్తారు. మీరు కనుక డేర్ చేయాలనుకుంటే ఇంకా డెప్త్గా కూడా ట్రై చేయవచ్చు డెఫినెట్గా. చూసారు కదా గాయస్, ఇది మన చిత్రకోట్ వాటర్ ఫాల్స్ ఎక్స్పీరియన్స్ అయితే. సో ఈ వీడియో గురించి మీ అభిప్రాయాన్ని కింద అయితే కామెంట్ చేయండి. సో దీని నుంచి నెక్స్ట్ అయితే మనం తిరాగత్ వాటర్ ఫాల్స్కి వెళ్తున్నాం. ఆ వీడియో లింక్ వచ్చేసి నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. సో ఆ వీడియోని కూడా మిస్ అవ్వకుండా చూడండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.